আয়, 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 ঘাস ইন হাছু ন, ইন হাছু ন। ও বাজি, তোরাল্লাই আঁই এডে ইয়ে অই যার গই, ফানা ফানা অই যার দো, হালিয়েত্তুন ধরি এনে গম কিছু ন হর দে তুই। আয়, মনা, আয়, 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 ইন হা, ইন হা। ইক্কে জুনাই হই দে। তুই হন লড়া? ও মামি, তুঁই আঁর মামি ন? আঁই তোর কিয়র মামি? হন্দিল্লা মামি ওরা? হ্যাঁ? আর তুই এডে কিল্লাই আইস্যস? আরে, আঁই তোঁয়ারে চিনি কি গইত্তো? তুঁই আঁর মামু সোনা মিয়ার বউ ন না? আচ্ছা, যেত্তে আছিলাম, এত্তে আছিলাম। এহন আঁই কিয়র বউ ন। ও মামি, এনকা গরর। এই তো, তুঁই যদি আঁর মামুর বউ ন অইলে ন, কিন্তু আঁই তো তোঁয়ারে আঁর মামি হিসাবে মানি। তুঁই আঁর আজীবন ভর মামি থাইবা দে। ওরা, তুই উল্টা পাল্টা হতা ন হোস, আঁই তোর মামিও ন, কিছুও ন, এত্তুন যাগই, কিল্লাই আইস্যস দে ইয়া? ও মামি, তুঁই কেডে হইদ্দে? আঁই আঁর ভাইয়র এডে বেড়াইতে আইস্যি দে। আরে, ইয়ে তুই আ? তোর মামুর লই ডিভোর্স অই যাবার পরে আঁই আঁর ঘরত আছিলাম। ইয়া, আঁর ভাই আলাদা আলাদা বাড়ি গইজ্জে দে এডে। ইয়ে তো শফি আলিমের ঘর। তুই ইবা আঁর ভাই না, ওরা শফি আলিমরে তো, তুই বিয়াদব নাম ধরি কা ডাহস, ইবা তোর মামু। তা আঁই তো ন চিনি, আঁই তো ন চিনি। মনে গরো আঁই যদি তোঁয়ার ভাই না ন অই, ইতে আঁর মামু ন অইবো তো। তুই কি অইবো দে? এনে যেন গাইল দি ফাইজ্জুম আঁই। আচ্ছা, ঠিক আছে। কিল্লাই আইস্যস ইয়ান হ, এডে হাম কি তোর? না, আরে, আঁর ঘর ইন্দি ন না? তোর ঘর ইন্দি তো আঁই কিত্তাম? মামি, তোঁয়ারে ফাই দে ভালা অইয়ে। এই তো, তুঁই তো লাঙ্গা এহন। লাঙ্গা? হই, আঁই তো লাঙ্গা। এইল্লা ন। লাঙ্গা মানে ফুয়াছা নাই, বেডা নাই। ইয়া হইদ্দে। তই কি দে ইয়া? এক কাম গরো মনা মামি, তুঁই আঁই লই হনো মিক্কা যাইয়েরে, টিভি শো যাইয়েরে বেড়াম গই। আরে মা, তুই যে অস অই গেইয়ি, হ্যাঁ, আঁত্তে জামাই নাই বুলি তোর মতো ফোয়ার লগে আঁই যাইতাম ঘুইত্তাম, হ্যাঁ? আর ডাহস দে মামি, তোর তো লাজ শরম বলতে কিছু আছে না? কি ডাইতাম তো? তুই কি ডাহিতি? আফা ডাক, ভাবি ডাক। তার তো বোন ডাকিছিলে। মাইনষর ফোয়া। ইতার মামু যেল্লা বিয়াদব, বদমাইশ, হারামজাদা, ইতে অইলে ইয়ে দে। না মামি, আসলে বিষয়গান অইলদে কি, হইতাম না, হনো লুচ্চা ন। ইন লুচ্চা গই, লুচ্চামি গরত অইলদে আঁর মামু সোনা মিয়া। আঁর তো মামি মাইনষে মাইয়াফোয়া অক্কল লইয়েরে পার্কত যায়, দুলইনত চরে, নাস্তা হাইতো যায়। তো তুইও যা। এইল্লা বিভিন্ন জাগাত যা দে। আহা, মনা, এইল্লা ন গরিস। বিভিন্ন জাগাত যা দে, আঁত্তুন মাঝে মধ্যে মানে এইল্লা যাইতো মনে হয়। তুই যাস না, তোর আঁই দইলে কিনি, মাইয়াফোয়া অক্কল লই যা। তুই আবার এডে কিল্লাই আইস্যস, আঁরে এইল্লা বিরক্ত গরিবার লাই? না, তুঁই যদি আঁর ফোঁয়ারে যাইতে, আঁই খুশি অইতাম। এই যাও মামি, তোঁয়ার এই শাড়ি ইয়ান ফিন্দো দিয়ে হত অইবো, নইলে বেশি তো বেশি 200 টিয়া অইবো, আঁই তোঁয়ারে 1500 টিয়া এক্কান শাড়ি লই দিতাম। আচ্ছা, আঁই তো তোর মত মত বুঝি। তুই আঁরে বেড়াইতে লই যাইতে চর, আবার শাড়ি কিনি দিতে চর। হনো মতলব নাই, ও মামি। হনো মতলব ছাড়া কি কেউরে কেউ এইল্লা গরে না? আরে এনে তুঁই আঁই তোঁয়ারে, ও মামি, তুঁই আঁরে বউত উপকার ন গরো না? তুঁই আঁরে হাইল্লা ফেডর মাঝে সিদ্ধ ডিম হাবাইতা জানো না? হ্যাঁ? এনা শাড়ি হাবাইতা জানো না? বর্ষা হাইল্লা দিনত। ইন আঁত্তু মনত নাই নে? হ, বেক মনত আছে। পুরানা হতা হই আঁর চোগত ফানি আই গিয়ে। ও মামি, তুঁই ন হাইন্দো, চলো, আঁই তোঁয়ারে ফুচকা হাবাই। চল, তুই যেত্তে এইল্লা গরি হর, তাইলে চল। মামি, তুঁই তো আগত্তু আরো সুন্দর অই গিয়ো গই ইয়া। তোত্তে লাদ্দে ওরা, তুই আঁরে দেইত্তারস তো, ভালোবাসস তো। এতল্লা তোত্তে লাদ্দে সুন্দর। তুঁই লিপস্টিক কিনি আরেক্কা গরি গর্জিয়াস গরি দিয়ো। লাল মিক্কে কেন? আচ্ছা, এহন গেলে ফুচকা হাইবার লগে কিনি দিস। ফুচকা হাইবার লিপস্টিক আমার উগ্গা হত টিয়া? বেশি দাম ন, এই 500-600 টিয়া, 1000 টিয়া লইবো দে। উগ্গা? কি হয়, আগে 15 টিয়া দিন কিনতাম। ইন বেগ্গিন যিন দেহর, এডে ইন বেগ্গিন আঁত্তো। ও না। বেগ্গিন, বেগ্গিন। এহন এনে তোঁয়াত্তে কেন লাগে, হসা এডে আঁর ইন্দি দল। বেশি বেশি ভালা লাগে। ও ভাই রে। পিয়া, তো মারে তোঁয়ারে যে আঁই এভাবে দেখি ফেলাই মিয়া, তা জীবনত কল্পনা ন গরি। আরে কল্পনা গরন অই দিয়া বাস্তবে দেহো ধরন। দেখো না, মই এবার চোখ কেন সুন্দর। এই যে গাল্লো জানা কি দাম? এই যে, ইয়ে দেখো, কেন লাগে মানে, ইবা গালতালিয়ান দেইলে, তুই মাছ আতার হাই এবার কেন সুন্দর দেখো না? এই যে, আচ্ছা, এই যে, আরে মুখ আল্লাহ কেন মানাই? ওয়াল্লা না মানার, রাখো। তোঁয়ার তো আইয়া শরম, বাবাজি, পর্দা, আইয়া শরম, সুগর পর্দা মর্দা নাই। আঁই তোঁয়ারে মানি হালিয়া ফোর বুঝর ইবার হতা হইতাম যে। এই ইবার হতা হন কিয়া হরে? ইবা আঁই এহন বিয়া গরি লইয়া দিল রে। কি? বিয়া গইজ্জো যে? অ, এহন হাজি অফিসত বিয়া কবুল গরি, এহন বাসর গইত্তাম যাইবো। আর তুই এহন ফলাই অলে? এই, ইবারে তো আঁই বিয়া গরিবার হতা। তুই কিয়া বিয়া গরস? হ্যাঁ? এনকে সুন্দর চাঁদর ডইল্যা মাইয়্যা। ইবা তোর লয় মানাইবো না? এই। তোরে বান্দরর ডইল্যা লাই, তোর লয়ও মানাইবো না? ইবা অইলদে সুন্দরী মাইয়্যা। এই, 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 বিয়ানি, এই। তোর লাল্লা হতা কেন আছিল? তোর লাল্লা হতা আছিল দে, যত যত আইবে আইয়ুক, যত বিপদ আপদ আইবে আইয়ুক, তুই আঁরে বিয়া গরিবি, তুই ন দিনা হলি দে আঁর মামুরে হতা ইয়ান হইবাল্লাই আঁর মরে হালিয়া হইতাম দে। এর মাঝে তুই বিয়া গইজ্জস মানে? আঁই যিন হই, ইন ভুলি যা গই। আঁর হো সবর লাগে চাই দি। আর তোর এক তিনিও জাগা সম্পত্তি নাই, দেখি তোর মন নামে। তুই চিন্তা গইজ্জুম দি, তোরে বিয়া গরি আঁই সুখী অইতাম না, তুই মোরে বিয়া গরি। তোর কুয়াল্লা বেড়াইয়েরে উষ্টা মাইরতাম বলি, আল্লার মারানির ঘরর মারানি। তুই আঁর মরে হইল্লা বিয়া গরলি? এই আমার জন্য। কি? এই যে তোর মামি। ঠেঙত ধরি সালাম গর। ঠেঙত ধরি, ঠেঙত ধরি, এই, এই, এই। মারানি দি মারানি, তুই আঁরে, আঁর লই প্রেম গরি, তুই আঁর লই, এই, আঁর বাড়িত বাইর যাবি। এই, আঁর বাড়িত বাইর যাবি। আঁর বাড়িত বাইর যাবি। আঁর বাড়িত বাইর যাবি, গো, মানুষ। আঁই, আঁই তোঁয়ারে চাইলে মামু, তুঁই আঁর বাইজ্জা ভাত চাই দিয়ো দে নয়। আঁই তোঁয়ারে চাইলে, তোঁয়ার আগদি আঁই ইবারে খুন গরি ফেলাই। এই, আমার ইবারে যদি কি, আর তো আরেক্কান আছে কিন্তু। ও, মাইনষর ফুয়া। ইবারে, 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 ইবা, ইবা, জুতা ইন। গোলামর বাইচ্চা। জুতা ইন। এই। না। চলো, চলো, আঁরা বাসর গরি গই, তাড়াতাড়ি। এই রে, না, এই। কিসে কারি? কিল্লা হাত ধরে? তুই হাড় দর দে। আমি গরমর ভিতরে সঁরি এক্কা লই দি, সঁরি যাইদ্দে রে। সঁরি যাইদ্দে, তুই মাসে হ টিঁয়া ফস? মাসে হ টিঁয়া বলতে 11,500 টিঁয়া। আচ্ছা, আঁই তোরে এক্কা হাম দিলে তুই গরিত ফারিবি নে? ইয়ান তোর হষ্ট বিষ্ট অইতো নয়, তুই মনে গর 11,500 ফস দে না, তুই আঁর হাম ইয়ান গরি দিলে তোরে আঁই 12,000 টিঁয়া দি ফেলাইয়ুম নগদ। 12,000 টিঁয়া শুধু এক্কান হাম গরি দিম দে? হামও গরা ন ফরিবো, শুধু এহর হতা হবি দে তুই। শুধু এহর হতা? হ্যাঁ। সমস্যা নাই, হ্যাঁ, হতা না। তুই শুধু হবি দে আঁর মামু সুনা মিয়া তোরে ধর্ষণ গইজ্জে। ইন হতা হইছে নাকি? আঁরে কিল্লা ধর্ষণ গরিবো? আরে হবি দে রে বেডা, তোরে আমি না গরি ন ফারিম। এডা, তোরে কি হনে ধর্ষণ গইজ্জে, কেনগরি গইজ্জে, কি তোরে আবার দেহাইবো না? তুই যাস মুখে হই ফেলাবি দে, তোরে আঁর মা সুনা মিয়া এক্কান জাগাত লই গিয়ে, এক্কান জাগাত লই যাইয়েরে এন তেন গরিয়েরে ধর্ষণ গরি দিয়ে। ন ফারিম না, টিঁয়াল্লা বলে তো নিছো আমি না, হতাই। ওডা বলো, তোরা আজীবন ভর এইল্লা, এইল্লা অভাবি থাই যাবি গই দে। মানুষত্তু টিঁয়াওয়ালা অইতে মনে হইলে বউত কিছু গরা ফরে। হ্যাঁ? আজীবন ভর এইল্লা থাই যার গই দে। তাই বলি কি আঁই আঁরে ধর্ষণ গরি হইতাম না? ধর্ষণ গইজ্জে মুখে হবি দে না, তোরে কি হনে ধর্ষণ গইজ্জে না বেডা? ইয়ান ন ফারিম, অইন্য হতা তাইলে হ। আচ্ছা, গিয়া গরিত ফারিবি নি? এক্কান মানে মিছা সাক্ষী দিত ফারিবি নি? মিছা সাক্ষী দিত ফারিম, যদি এইল্লা আবার সেদের বেদের হতা ইন যায় না, এডে ন হই ফান। আরে বউত ডইল লইবি, মাথা লই ন ফারিবি, দরকার অইলে তোরে আরো টিঁয়া 100-200 বাড়াই দিয়ুম আঁই। 100-200 টিঁয়া বাড়াই দিবি দে? হ্যাঁ, আর ফোঁয়ারাই তুই হতা বুঝি ল তইলে। ঠিক আছে ভাই। হিন্দি, হিন্দি। তোঁয়ারে আঁই কাশ্মীরি আপেল হইয়ুম, নাকি আর ইয়া ললিপপ কিয়া হইয়ুম, আর তোঁয়ার নাক ইবা, নাক ইবা না, নাগর লয় লাগাইলে মনে অদ্দে দে, এই, মনে অদ্দে দে না, অইন্দরি উঠতে মতন। ওই, ওই, তুই এক্কেনা বেশি হইতা লাইগ্গো দে। আহা, বেশি হইতে ন, বেশি ন হইর। সোনা মিয়া, arrest him. কি ব্যাপার? হঠাৎ আঁর বাড়ির মধ্যে পুলিশ কে? আঁর কি অপরাধ? প্রিয়া নামর মাইয়া উগ্গারে বলে ধর্ষণ গইজ্জো। প্রিয়া নামর মাইয়ারে আঁই ধর্ষণ গইত্তো? এই তো প্রিয়া, ইবা অইলদে আঁর প্রিয়া, আঁর মনর প্রিয়া, আঁর অন্তরর প্রিয়া, ইবারে আঁই ধর্ষণ কিয়া গইত্তাম? ইবা অইলদে আঁর বিবাহিত স্ত্রী। ও গইজ্জে তো ন। ইদ্রিস নামের একজন অভিযোগ গইজ্জে। ও, এডে সাক্ষী আছে না? সাক্ষী অইলদে রেহান। রেহান? আলা টাউট এরা, টাউট দুনু অত্তর অইয়ে দে এরা। ও, আঁই বুঝি, বুঝি, বুঝি। ইদ্রিস অইলদে আঁর ভাইনে, বড় টাউট, লম্বরি টাউট। ইতার ফিছদি আঁই সিল মারি দিতো টাউটর। আর ইতে আঁর এই প্রিয়তমা স্ত্রীরে ইভটিজিং গইত্তো অক্কল, এক্কানা তুঁই হও তো। হ্যাঁ, ও আঁরে ইভটিজিং গইত্তো, আঁই যে সময় রাস্তা দি যাইতাম, ও বাজে ধরনর প্রস্তাব গইত্তো আঁরে, এমনকি আঁরে বিয়ে গইত্তো চাইয়ে। এহন আঁই ভালোবাসি, আঁর হই যে, এই যে সোনা মিয়ারে আঁই বিয়ে গরি ফেলাই। ইয়ান তার চোগে সহ্য ন অর বলে, আঁর জামাইর নামে ভুয়া অভিযোগ গইর্গে দে। তোঁয়ারা তারে ধরো, তারে ধরো, যে ভুয়া অভিযোগ গইর্গে আঁর জামাইর নামে, তারে ধরো। হ্যাঁ, ও দারোগা সাব, এইবার উন্নয়ন নেই, এই প্রিয়া নামর মাইয়াফোয়ার স্টেটমেন্ট অনে ফাইলেন তো, এই অমাইনষর ফোয়ারে এন ভাবে ধরিবেন দে, ধরির লগে লগে মিথ্যা মামলা কিয়া গইজ্জে, ইয়ানল্লা বুলি আরো 10 বার খরচ ফাইয়ার দিবেন, 10 বার ফাঁসি দিবেন। ও স্যার, আঁরা কেন ভুল ইনফরমেশন পাইছি বললা? ভুল ইনফরমেশন ন, আঁরা ঠিক জাগাতেই আছি, কিন্তু যে মামলাগান গইজ্জে, ইতে ভুল মামলা গইজ্জে। আসলে ইতে মিছা মামলা গরি আঁরারে ফাঁসাইতে আসছিল যে দারোগা সাব। মিছা মামলা গরন ন। এহন আঁই ইতার উদ্দি কিরি ইয়ান অনে দেখিবেন। অনর কি ভাইনা না? আঁর ভাইনা অইলেও, আঁর ভাই এহন আর ভাইনা নাই। ইতে এত বড় মিছা অভিযোগ গরিতে গিয়ে, ইতারে এন কঠিন শাস্তি দিবেন দে, ইতার দেন 13 বার ফাঁসি অয়, 13 বার খরচ ফাইয়ার অয়। ঠিক আছে, আঁই এহনই যাইর, এহনই ব্যাগ, ওর নাম ঠিকানা লেখি এহনই ওরে এশ গরি ফেলাই বাইরে যাইমু। আচ্ছা, দন, দন, দন। সরি, আঁরা আন্তরিকভাবে দুঃখিত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেইক্কো না, তোঁয়ার ভাইনে তোঁয়ার উঅরদি থানাত যাইয়েরে মামলা গইজ্জে তোঁয়ার নামে। আরো হত গরত আছে আইত্তারে, হনো ঠিক নাই। চলো যাইয়েরে আগে বাসরগান গরি ফেলাই, তারফরে আর কি লিয়া কি। তইলে আইজ্জা লতি তুঁই অইলা দে আঁর বউ, আঁই অইলাম দে। কিন্তু আজিয়েত্তুন তুঁই আঁরে মামি ন ডাহিবে। না, মামি ন ডাইক্কুম, মানে ইয়ান ঠিক আছে, বুইজ্জো না? আর কিছুক্ষণ, মানে, আঁর মামুরে এডে লই যন ফইয্যন্ত হালকা ফাতলা ডাইক্কুম তো, এরফর আর ডাকিতাম ন। ইদ্রিস নে? আচ্ছা, গিয়া গইজ্জন না? আঁর মোর সোনা মিয়ারে অ্যারেস্ট গইজ্জন না অনরা? সোনা মিয়ারে অ্যারেস্ট ন গরি, অ্যারেস্ট গইত্তাম আছি তোরে। অ স্যার, অনে অর্ডার দন, ইতারে আঁই গিরে গিরে মারি কিলাই ফেলাই। কিয়া, স্যার? হ্যাঁ, তুই আঁরারে ভুল তথ্য দিয়স। ইবা অইলদে সবচেয়ে বড় অফরাধ। কিয়র ভুল তথ্য? যে মাইয়ার নামে তথ্য দিয়স, মাইয়া ইবা ওর সোনা মিয়ার বউ। অ স্যার, 100% ইতে অইলদে মিছা হতা হইয়ে দে। আঁর মোর সোনা মিয়া কেন হারামজাদা হইত্তারো না। মাইয়াফুয়া ইবারে জরুর টিঁয়া ফইসা দিয়েরে, ইবারে হইয়ে দে অইবো, তুই ফুলিশ আইলে আঁই তোরে ধর্ষণ ন গরি বুলি হইস। আঁর মামু সোনা মিয়া, অ মামি, মাইয়াফুয়ারে ধর্ষণ গরি ফেলাইয়ে দে। মাইয়া ইবার জবানবন্দি লই, তারফর আইচ্ছি তোরে থানাত লই যাইবাল্লাই। অ স্যার, যদি আঁই ভুল ইনফরমেশন দি থাকি, আঁরে ক্ষমা গরি দিয়ো না, না। হনো ক্ষমা নাই। অ স্যার, আঁরা মাত্র বিয়া গইজ্জি দে, আইজো বাসর ঘরত তোয়াইয়ো দে না ভাই। বিয়া গর নইলে যিয়ান গরিবো, পুলিশর লগে প্রতারণা গরন, পুলিশর লগে ভুল তথ্য দিয়েনে হনকিয়রে ধরাই দন, ইবা অইলদে সবচেয়ে বড় অফরাধ। ও আচ্ছা, বুঝি, বুঝি, অ স্যার। অ স্যার, অ স্যার, গিয়া গইজ্জন, ধরো না স্যার। লাগো নি? এই! তুই অইলদে, তুই চিনস না আঁর স্যাররে? আঁর স্যার অইলদে নীতিবান স্যার। তুই নীতিবান পুলিশরে তুই হইলে ঘুষ চাস দে? না, না। আহা, ঘুষ ন, ঘুষ ন। এই, চাবি যা। রাজু, এক্কানা, রাজু, এক্কানা হতা হ। এই বেডা, এইল্লা ওপেনলি দের, কিছু বাড়াই টাড়াই দে। অ স্যার, ইতে তো লই লইয়ন। এই! অ স্যার, দেইক্কো নি ইতে হত বড় বেয়াদব, ইতার লই তুই তাই গরি ব্যবহার গরদ্দে। অ স্যার, যেডে যেডে, না তুই তাই গরি ব্যবহার গইজ্জি নাকি স্যার আঁই? তোরে আইছে, এই যে, এনে গিরে গাট্টা ভাঙি ন ফেলাইতে স্যারে, তুই স্যারর সম্বন্ধে জানস না, বেশি মাথা গরম ওয়ালা স্যার। তোরা এহনো কিন্তু গিয়া ন গরদ্দে, কিছু বাড়াই টাড়াই দেছ না বেডা। আর নাই দিয়া। আর নাই দিয়া ভাই। অ মামি, আঁর মনে হদ্দে ইতে বড় ডঁর ফেতিনি পুলিশ অইত ফারে। কি হদ্দে বুড়ো বুড়ো গরি? অ স্যার, ইয়া, ইয়া। আচ্ছা, অনে দ্রুত হতা হন না। অ স্যার, ঠিক আছে, অ স্যার, অনরার লই আল্লাহ দেহা অইবো, বাসরর ফরর দিন অনরারে দাওয়াত দিয়ুম আঁরা। আচ্ছা। স্যার, এই এনে মুডু উতুর যা দিয়ে, হই ন ফারি, বাতে লন, বাতে, বাতে। এডে দিয়ে সম্মানী দিয়ে অনরে। ইয়ান। আমো। গরম লাগে, বেশি গরম ফরের। আম্মুল্লা বলে গরম ফরের দে বেশি। কিয়া? আম্মু বেশি বেশি লুচ্চামি গরে তো। এত হম বুঝছি না। আমো। ইবা হন আবার? আঁরা নয়া গরি বাসর গরির দে, এডে আবার ইবা ডিস্টার্ব গরের দে ইবা হন। তোর হারামজাদা দেইক্কো না, বাসর গরের দে বলে দিনে দুই। এ হারামি তো আঁই ছাড়ি দিতাম না। আমো। এনগরি ডাকাত দিবা। ইবা হন? এনগরি কে সর, ন চিনন নাকি আমো? আঁই ইদ্রিস চেয়ারি। ইবা হন? ইবা আঁর বউ। ইবা তোর মামি আছিল যে না নে? আঁর মামি আছিল যে রি, এহন তো আঁর বউ। তুঁই ভাবি ডাইক্কো। আঁর ভাইনা বউরে আঁই ভাবি ডাইকতাম? তো কি ডাইবা তাই? তুই হাম্মান ভালা ন গরস। কি হাম ভালা ন গরস? তুই হাম্মান ভালা ন গরস কইলাম তো। এরকম উগ্গা হারামজাদা মাইয়াফুয়া, এরকম উগ্গা বজ্জাত মাইয়াফুয়া, এরকম উগ্গা নষ্টা মাইয়াফুয়া, এরকম উগ্গা কলঙ্কিনী মাইয়াফুয়া। তোঁয়ার মতো লোফর, লুইচ্চে, লাফাঙ্গা, রে বুইজ্জে বান্দররে দে আঁই ছাড়ি দি, এহান আঁই হই। ইবাত্তুন বারা বেশি হরাপ দে এই মাদারি। এই মাদারি হরাপর এব্বেরে নিচে স্থানে তরি গিয়ে। এই, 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 তুই আঁর বউরে, মানে তোর মামিরে তুই মাদারি ডাইক্কস দে? ইবার বাফর নাম কি ফুছার লও চাই? এই, কিল্লে বা, আমির হোসেন। আমির হোসেন ন। সোনা মিয়া, ইবার বাফর নাম অইয়ে দে সোনা মিয়া। বাফর নাম সোনা মিয়া ন, অ মামি। ইবার নেকর নাম অইলদে সোনা মিয়া অই গিয়ে দে এহন। এই যে। বেয়াদব মাইয়াফুয়া। কইলাম দে ন নি, ইবা বড় বেয়াদব। ইবা বেয়াদব দে। তোঁয়ার বউ বেয়াদব দে। ইবা আঁর লই সম্পর্ক গরি, আঁর লই বেড শেয়ার গরি, ইবা শেষ পর্যন্ত তোঁয়ারে বিয়া গইজ্জে। এই, আজে বাজে হতা ন হইস। আঁর এরকম ন মাইয়া বউ, আঁর এরকম কাশ্মীরি আপেলর ডইল্যা বউ, এইল্যা সুন্দইজ্জা বউ, এইল্যা সুন্দইজ্জা বউর নামে কলঙ্কিত হতা ন হইস। কলঙ্কিত হতা হইদ্দে। ইবা হইল্লা হারাফ মাইয়াফোয়া তুঁই আইজো হইত ফারো না? ইবা আঁর আগদ্দি হমত্তা সইত্ত জনর লই ফেম গইজ্জে। ও বক, এই মিছা হতা ন হইস তুই। আঁরে ন ফাস বলি, মিছা হতা হর দে আঁরে। এই, তুই উঠ ফরি নুর হাতা অইছে না? এই, চুপ কর, তুই চুপ কর রে। তুই এত হতা ভালা অইছে। জুতা ইন খুলি দে, দুয়া চুয়ার মারি। আরে, তোঁয়ারে উগ্গা মাইজ্জুম তো, ইবারে উগ্গা মাইজ্জুম। এত্তুন মাইত্তে মাইত্তে ওরা দিচ্ছে। এহন বাজি এডে তো ইজ্জত সম্মান যাইবো গই। এডে তুই ইবারে বিয়া গইজ্জস দে, আঁর তালাক দেওয়া মাইয়াফোয়া ইবারে বিয়া গরি আঁর মান সম্মান ইজ্জত বেগ্গিন যাইবো গই। আঁই ঘরত্তুন বাইর অইতাম ন। আচ্ছা, মাইনষে কি হইবো তা? মাইনষে আর কি হইবো? হইবো দে, আঁরা মা বাইনা দুনো জন অতিন। ও।